హలో గాయ్స్, కమాన్, మా ఆఫీస్లో క్రిస్మస్ కోసం డెకరేషన్ అయితే చేశారు. మీకు చూపిద్దామని ఒక చిన్న వీడియో అయితే తీశాను. మా ఆఫీస్లో ఏ ఫెస్టివల్కైనా కానీ ఆ వైబ్ అయితే కంపల్సరీగా ఉంటుంది. ఎలా అనుకుంటున్నారా? ఎవ్రీ ఫెస్టివల్కి దానికి రిలేటెడ్ డెకరేషన్ కంపల్సరీగా చేస్తారనమాట. చూసారు కదా, క్రిస్మస్ వైబ్ అయితే స్టార్ట్ అయిపోయింది మా ఆఫీస్లో. ఎందుకు అలా పిలవాలనిపించింది ఫ్రెండ్. ఇదే ఆఖరిసారి, ఇంకోసారి అలా పిలవండి.